주말까지 강한 바람과 함께 강추위가 이어지겠습니다. 서울의 최저기온이 영하 7도, 체감온도는 영하 10도를 밑돌겠고요. 다음 주에는 추위가 풀리며 주 후반에는 온화한 봄 날씨가 찾아오겠습니다. 중부와 경북 북부 내륙을 중심으로 한파특보가 발효 중이고 동파 위험도 경고 단계 보이고 있습니다. 수도관이나 보일러 등의 보온 상태 잘 점검해 주셔야겠습니다. 고기압의 흐름에 따라 차고 건조한 공기가 내려오면서 맑은 날들이 이어지고 있는데요. 대기의 건조함이 극심해 불조심하셔야겠습니다. 내일 이른 아침 서해안과 제주 산지에 눈이 날리겠고 모레까지 울릉도와 독도에 많은 눈이 예상됩니다. 그 외 지역은 대체로 맑겠습니다. 내일 아침 기온은 대전이 영하 7도, 안동이 영하 9도까지 떨어지겠습니다. 낮 기온은 서울이 2도, 광주 4도 선에 그치겠고 기온 자체는 오늘과 비슷하겠습니다. 주말 동안 충남과 호남, 제주에 눈과 비가 내리겠습니다. 날씨였습니다.